అసెంబ్లీలో కమిటీల నియామకం పూర్తయింది. పబ్లిక్ అకౌంట్స్ కమిటీ చైర్మన్ గా అరకపూడి గాంధీని నియమించారు. శేర్లింగంపల్లి నుంచి బీఆర్ఎస్ టికెట్ పై ఎమ్మెల్యేగా గాంధీ గెలిచారు. పబ్లిక్ అకౌంట్స్ కమిటీలో ప్రశాంత్ రెడ్డి, గంగుల కమలాకర్, రేవూరి ప్రకాష్ రెడ్డి, చిక్కుడు వంశీకృష్ణ, యన్నం శ్రీనివాసరెడ్డి, రామారావు పవార్, అహ్మద్ బిన్ అబ్దుల్లా బలాలా, కూనంనేని సాంబశివరావు, టి జీవన్ రెడ్డి, టి భానుప్రసాద్ రావు, ఎల్ రమణ, సత్యవతి రాథోడ్ కు అవకాశం కల్పించారు. ఎస్టిమేట్ కమిటీ చైర్మన్ గా ఎన్ పద్మావతి రెడ్డికి అవకాశం ఇచ్చారు. ఎస్టిమేట్ కమిటీ సభ్యులుగా ఎమ్మెల్యేలు సునీత లక్ష్మారెడ్డి, డి సుధీర్ రెడ్డి, మాగంటి గోపీనాథ్, సిహెచ్ విజయ రమణారావు, కోరం కనకయ్యను నియమించారు. రామ్దాస్ మాలోత్, యశస్విని రెడ్డి, రాకేష్ రెడ్డి, ఎమ్మెల్సీలు ప్రభాకర్ రావు, సుంకరి రాజు, టి రవీందర్ రావు, యాదవరెడ్డికి ఎస్టిమేట్స్ కమిటీలో చోటు కల్పించారు. పబ్లిక్ అండర్ టేకింగ్స్ కమిటీ చైర్మన్ గా కె శంకరయ్యను నియమించింది. సభ్యులుగా ఎమ్మెల్యేలు సబిత, కెపి వివేకానంద్, వేముల వీరేశం, కుంభం అనిల్ కుమార్ రెడ్డి, మక్కన్ సింగ్ రాజ్ ఠాకూర్, పటోళ్ల సంజీవరెడ్డి, తోట లక్ష్మీకాంతారావు, కౌసర్ మొయినుద్దీన్ కు నియమించారు. ఇక సభ్యులుగా ఎమ్మెల్సీలు పోచంపల్లి శ్రీనివాసరెడ్డి, సేరి సుభాష్ రెడ్డి, తాతా మధుసూదన్, మీర్జా రియాజుల్ హసన్ ఎఫ్ఎండిని నియమించారు.